ทักทายสบายดีเอฟซีทุกๆ คนทุกๆ ท่านเนาะ มื้อนี้มาพบกัน หลังจากที่ลงไปหว่างกี้นี่ก็เป็นคลิปหนึ่งเนาะท่านผู้ชมเนาะ มาต่ออีกคลิปหนึ่งเด้อ คลิปนี้อาจจะบ่เกี่ยวกับอันน่ะเรื่องราวต่างๆดอกท่านผู้ชม คลิปนี้ยินดีนำเสนอเนาะ บางคนก็คิดว่าเจบ่าวลาวอยู่จั่งใด กินจั่งใด ไปจั่งใดเนาะท่านผู้ชมเนาะ มื้อนี้จะเป็นคลิปเปิดโต เปิดหม่องอยู่อู่นอนของเจบ่าวลาวเนาะ ตอนนี้นี่ก็กำลังนั่งอยู่ทางหน้าเฮือน กำลังคั่วกอกคั่วกินอยู่ หว่างกี้นี่ออกไปทำธุระทางนอก ตัดผอกตัดผมมาแล้วก็มาอาบน้ำ อาบน้ำแล้วก็นึ่งข้าว นึ่งข้าวแล้ว แล้วก็ปัจจุบันนี้กำลังปิ้งปลา ปลานี่ก็เป็นปลาที่เฮาซื้อมาดอก บ่ได้ว่าเป็นปลาที่อันน่ะพวกเฮาไปหามาเนาะท่านผู้ชมเนาะ ปัจจุบันนี้ก็อยู่หม่องใหม่ อยู่ที่ใหม่ ยังบ่ทันมีคู่ไปหาปูหาปลาเทื่อ ยังบ่ทันมีคู่ไปซอกอยู่หากิน ก็เลยแล่นไปตลาด ได้ปลามาโตหนึ่งเนี่ยกำลังปิ้ง ปัจจุบันนี้กลิ่นหอมๆ เดี๋ยวสิพาท่านผู้ชมเบิ่งเด้อท่านผู้ชมเนาะ ไป นี่ นี่ ตอนนี้กำลังปิ้งหุ่มๆ อยู่ อันนี้ปลานิลนะท่านผู้ชม ปลานิล มันน่าจะเป็นปลาเลี้ยงนั่นแหละเนาะ มันคือสิบ่มีดอกอันปลานิลตัวใหญ่ส่ำนี้แล้ว จะเป็นสีนี้ คันปลาธรรมชาติมันสิออกอันน่ะ เกล็ดเป็นลักษณะดำๆ มันจะบ่ขาวแบบนี้เด้เนาะท่านผู้ชมเนาะ นี่ ทักทายสบายดีกันตอนแลงเด้อ เอฟซีแต่ละคนพากันอยู่จั่งใดกินจั่งใด มื้อแลงนี่พากันกินข้าวกับหยัง กะพากันทักทายสบายดีกันมาเนาะท่านผู้ชมเนาะ คือข้อยมื้อนี้กะนี่แล้ว อาหารแลงนี่กะสิแม่นตัวนี้ละ คือสิบ่แม่นตัวอื่นดอกเนาะ เดี๋ยวนี้ก็โลหนึ่งอัน โล 50 แล้วได้ทุกคนเลย ทุกท่านเลย มันบ่ได้ถืกๆ ได้อยู่ทางลาวนะ โล 50 พันเด้ 52 พันพุ้นน่ะ นี่บริเวณข้อยอยู่นี่กะสิพาทุกคนเบิ่งพุ้นน่ะ พุ้น ตะเว็นกำลังสิตกดิน อยู่ในป่าตัวนี้เนี่ย นกหลาย นกเป้า นกเขา นกกดปืดเนาะ เห็นบ่ อันนี้หมากม่วงก็กำลังดอก แต่ว่ามันกำลังดอกเหรอ มันกำลังหล่นซะเนาะ มันบ่จับ ปรากฏว่ามันบ่จับ เห็นบ่ ข้อยเห็นคลิปทั้งพี่น้องฝั่งไทยบอกว่าคันมันจ่อดอกออกมาแล้วให้เด็ดปลายมัน ให้เด็ดปลายมัน ข้อยก็เด็ดตามที่เขาว่า บัดเด็ดเรียบร้อยแล้ว ผ่านไป 3 มื้อ ดอกหล่นหมด เห็นบ่ เป็นเฮามากวนมันหลายว่ะ ดอกหล่นหมด เห็นบ่ มาทางนี้ก็หมากมี่ กกหมากมี่ก็กำลังเป็นหมาก เห็นบ่ หมากมี่เป็นหมากอยู่หั่น ต้นนี้ก็ต้นหมากม่วงคือกัน แต่ว่ามันเบิ่งแล้วบ่จับนะท่านผู้ชม โอ้ย นี่ อันนี้ก็โฮงเสบียงอาหารข้อยนี่ โฮงเสบียงอาหารของเจบ่าวลาวเด้อ โฮงเสบียงอาหาร บ่เสบียง นี่ เบิ่งนี่ อันนี้เป้าหมายก็ว่าบ่อกบซะเนาะ บ่อกบ แต่เฮ็ดมาแล้วเป็นเดือนแล้ว แต่ว่ากบ ลูกกบยังบ่ทันมี มันบ่คืออยู่ประเทศไทย ประเทศไทยนี่เขาเจ้าเก่งแหละ เขาเจ้าสามารถเพาะพันธุ์ปลา เพาะพันธุ์กบได้ตลอดเวลา บ่จำเป็นต้องถ้าฮอดฤดูมัน แต่ว่าทางลาวนี่เขาจะหยุดไปประมาณ 2-3 เดือน 2-3 เดือน ฮอดฤดูมันแล้วจึงเพาะ ว่าประมาณท้ายเดือน 3 นี่ ท้ายเดือนมีนานี่จึงจะมีกบ แต่ว่าเจบ่าวลาวก็เอาหอยมา เห็นบ่ มันกำลังไข่ เห็นบ่ เอาหอยมาใส่แล้วท่านผู้ชม นี่ นี่ นี่นะหอยเนาะ นี่ มันไข่แล้วเฮ้ย หอยใหญ่นี่ข้อยเอามาสองโต แล้วก็ทั้งหอยน้อยหอยจูบนี่ข้อยเอามาอันน่ะ 10 ปลายโต แต่ตามที่เบิ่งสิเป็นไข่หอยใหญ่ท่านผู้ชม อันนี้ก็ไปเก็บมาเนาะ มาเลี้ยงรอท่า บัดนี้มาทางนี้บัดเนี่ย มาทางนี้ อันนี้ก็เป็นฟาร์มไก่ เบิ่งขวามือนี่ฟาร์มไก่ อันออกไปทางนอกนี่ก็เป็นสวนนะ เห็นบ่ สวนที่พวกเฮาปลูกไว้ ปลูกหมากไม้หมากตอก มีหมากม่วง มีหมากนาว มีหัวชิงคอก หัวสีไค ท่านผู้ชม โอ้ หลาย มาทางนี้ไก่นี่ เอามาสองชุด นี่เป็นชุดที่สองละ ชุดทำอิดเอามาหกโต หมากะต่อยบ่เหลือหยัง เห็นบ่ หมากะต่อยบ่เหลือหยัง ชุดนี้เอามาอีกจักโตก็ 12 โตบ่ 2 6 12 12 โต โตเอาใหญ่ส่ำกำปั้นนี่หกโต โตน้อยอีก หากะแตกนี่หกโต เอามาอีก บางนี่ไก่ก็ซัดไป ซัดไป พอดีเป็นห้าโตซัดไป ก็ยังเหลืออีกห้าโตท่านผู้ชมเนาะ อันนี้เจบ่าวลาวอยากเอาเลี้ยงไว้นี่ เพื่อให้มันตอดมันซับกินอันนี้เนาะ เขาเอิ้นว่าไก่สมุนไพรนี่ เห็นบ่ มันสิซับกินอันน่ะ ตามใบหัวสีไคนี่ แล้วก็สิซับกินอันนี้ ผักอีตู่ เวลาเฮาเอาไปกินนี่มันสิ โอ้ย แซ่บนัวหวาน ไก่นี่หัวหอมดีท่านผู้ชมเนาะ เอา อันนี้เสบียงอาหาร บัดนี้ออกมาทางนี้บัดนี้ หมาก็หมาอยู่นี่ สี่ห้าโตพุ้นน่ะหมานะ โอ้ย แต่ว่า เพราะตอนเฮาเอามาเลี้ยงตอนยังน้อยๆ นี่มันบ่เห็นไก่เด้ บ่เคยเห็นเป็ดเห็นไก่ บาดมันใหญ่ขึ้นมาแล้วเฮาเอามานี่ โอ้ย แต่ละมื้อนี่มาเอาหูแมะใส่กำแพงหั่น ฟังไก่ฮ้อง ฟังไก่หยังต่างๆ ท่านผู้ชม แล้วว่าเป็นแนวนั้นหมาซุมนี้ โอ้ เสียงนกกดปืดฮ้องท่านผู้ชม เนี่ยนี่ อยู่นี่แหละท่านผู้ชม โอ้ เสียงนกกดปืดฮ้อง มึงหอมง่อยๆ นี่ได้แล้วบ่ โอ้ กำลัง ท่านผู้ชม กำลัง เดี๋ยวสิพาทุกคนออกไปนอกนี่ก่อน อันมื้อนี่นะ อากาศนี่สิประมาณ อันน่ะ ประมาณ 17 18 องศาได้บ่ ถือว่าหนาวได้ หนาวได้ นี่หมาซุมเฮากะ เฮือนของเฮาเป็นเฮือนโตสุดท้ายก็ว่าแม่นเนาะ อันเส้นทางนี้ซะ หลังสุดท้าย โครงการมีอีกโครงการอีกผู้หนึ่งอยู่หั่น แต่คันถ้าไปอีกเป็นฮอมหนึ่ง ตัวนั้น D3 มันก็มีทางเส้นหนึ่งไปจุใส่เฮือนหลังนี้นี่ จุใส่เฮือนอันนี้ เขาก็เป็นเส้นทางแบบนี้ แล้วก็มีเฮือนสองฟากฝั่งนั่นนี่เนาะ เห็นบ่ ไปหั่นก็เป็นสี่แยก สี่แยกเลยไปพุ้นก็เป็นฮอมตัน มาทางเฮานี่ก็เป็นฮอมบ่ตันน่ะ มันออกไปได้ แล้วก็มีแยกซ้ายแยกขวา คันสิเข้าไปในเมือง ก็เข้าไปทางนี้เนาะ ห่างจากในเมืองไปก็ประมาณ 10 กว่าหลัก ท่านผู้ชม อันนี้เป็นบ้านจัดสรรเนาะ เป็นหมู่บ้านจัดสรรแท้ บ่แม่นดินจัดสรร เป็นหมู่บ้านจัดสรร เป็นหมู่บ้านจัดสรรแห่งแรกของประเทศลาว แล้วคนก็ให้ความสนใจหลาย คนตอนแรกๆ คนมาซื้อหลายหลาย บัดซื้อแล้วก็บ่มีผู้สิมาอยู่เด้อบัดนี้ ต่างฝ่ายต่างมีเฮือนอยู่ทางเมืองพุ้นละท่านผู้ชม มันก็เลยเฮ็ดให้มันเป็นวังเวงแหน่จักหน่อยหนึ่งเนาะ นี่ข้อยก็ซื้อดอกโซลาร์เซลล์มาใส่จนเต็มนี่ เห็นบ่ ดอกโซลาร์เซลล์มาใส่เต็ม ทางในก็สองดอก เนาะ นี่มาเบิ่ง มื้อนี้รู้สึกว่ามันบ่ว่าบรรยากาศดี แต่ว่ามันสิหนาวเกินไป บ่เอิ้นว่าดีดอก หนาวเกินไป เฮาเคยเข้าฤดูร้อนแล้วเนาะ เห็นบ่ อันน่ะ ฮั้วของข้อยนี่ใส่จักสามสี่ชั้น หมาก็ยังเข้าได้อยู่น่ะ หมาซุมนี่ส่ำกับหมาผีน่ะ คือกับหมาผีเลยเฮ้ย กินบ่กินได้ ไปกัดเจาะไส้ไหลแล้วก็หนีเอาซื่อๆ ได้ คันว่าหมาบ่กินตั้งแต่ชุดแรกนี่ ป่านนี้ไก่ข้อยได้ต้มแล้วนะท่านผู้ชม สองสามชั้นแล้วนี่มันก็ยังเข้าได้อยู่ นี่ มันเข้าล่าสุดมื้อก่อนนี่ นี่เข้านี่เห็นบ่นี่ นี่ เข้าล่าสุดมื้อก่อนนี่ ก็เลยได้เอาไม้แป้นมาตอก มันขวดดินเนี่ย ขวดดินแล้วลอดเข้าไปท่านผู้ชมเอ้ย เบิ่งไหม ต้องได้เฮ็ดแนวนี้อ่ะ โอ้ย บ่ซั้นกบ ท้ายเดือน 3 นี่เอากบมานี่ อย่ามันกัดลิ้นอยู่เด้อ กบเด้อ นี่ ซุมนี่แหละ ซุมนี่แหละ เนี่ย เนาะท่านผู้ชมเนาะ เอา คลิปนี้ก็สิฝากฝังไว้ส่ำนี้เด้อ ให้ทุกคน พี่น้องทั้งฝั่งไทยฝั่งลาวเนาะ ที่เคยฮักเคยแพงกัน ที่เคยเข้ามาสนับสนุนซัพพอร์ต แล้วก็กดไลค์กดแชร์เป็นกำลังใจให้เจบ่าวลาวได้ฮับได้ฮู้เนาะ มื้อนี้เนาะ เอา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ก็สบายดี